បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដាស់សូមអរគុណជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃពុធ600ខែអាសត់ឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី11ខែតុលាគ្រិស្តសករាជ2017ជាគេដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកហ៊ុនសែនប្រកាសថាបកប្រឆាំងនឹងត្រូវរំលាយនៅពេលដ៏ខ្លីខាងមុខនេះបកកាន់អំណាចស្នើកែច្បាប់មួយចំនួនដើម្បីចែកកៅអីឲ្យគណៈបកផ្សេងនៅសភាអត្តបទចំណេះដឹងទូទៅស្ដីអំពីក្រមប្រាសាទសម្បូរព្រៃគុកនៅរាជធានីអេសានបុរីភាគទី3ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីខ្មែរចាសលោកអ្នកនាងជាទីមេត្រីលោកដាប់តតនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកហ៊ុនសែនប្រកាសថាបកប្រឆាំងនឹងត្រូវរំលាយនៅពេលដ៏ខ្លីខាងមុខនេះលោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថាបកប្រឆាំងនឹងត្រូវរំលាយនៅពេលដ៏ខ្លីខាងមុខនេះដោយថាការរំលាយគណៈបកនេះកម្ពុជានឹងក្លាយជាឋានសួគ៌នៃប្រជាធិបតេយ្យលោកហ៊ុនសែនក្នុងពិធីជួបជាមួយគណៈកម្មការក្នុងរាជធានីភ្នំពេញនាថ្ងៃទី11ខែតុលានេះបានថ្លែងដោយមិនបញ្ចេញឈ្មោះថាគណៈបកមួយនឹងត្រូវរំលាយនៅពេលខាងមុខដ៏ខ្លីនេះបាទទោះបីជាលោកហ៊ុនសែនមិនបញ្ចេញឈ្មោះក៏ដោយប៉ុន្តែនៅសប្តាហ៍មុនក្រសួងមហាផ្ទៃបានប្តឹងទៅតុលាការកំពូលសុំឲ្យរំលាយគណៈបកសង្គ្រោះជាតិដោយយោងទៅលើបទចោទប្រកាន់មេដឹកនាំបកប្រឆាំងលោកកឹមសុខាក្នុងពិធីនោះដែរលោកហ៊ុនសែនក៏បានរិះគន់អង្គការសហប្រជាជាតិផងដែរទាក់ទិនទៅនឹងការគាំទ្រខ្មែរក្រហមឲ្យគ្រប់គ្រងអាសនៈកម្ពុជានៅអង្គការសហប្រជាជាតិអំឡុងឆ្នាំ1979ដល់ឆ្នាំ1991ពេលដែលភាគីខ្មែរទាំង4កំពុងមានចំនួនដោយថាការគ្រប់គ្រងនោះជារឿងដ៏អាម៉ាស់មួយរបស់អង្គការសហប្រជាជាតិយ៉ាងណាក្ដីគណៈប្រតិភូសហភាពអឺរ៉ុបដែលតំណាងឲ្យ27ប្រទេសបានចេញសេចក្តីថ្លែងការណ៍កាលពីថ្ងៃទី9តុលាបញ្ជាក់ចំហថាការព្យាយាមដកគណៈបកប្រឆាំងចេញពីឆាកនយោបាយថាជាការដើរផ្ទុយទៅនឹងយន្តការប្រជាធិបតេយ្យនិងថានឹងធ្វើឲ្យបាត់បង់ប្រសិទ្ធភាពនៃដំណើរការបោះឆ្នោតឆ្នាំ2018ជាងនេះទៅទៀតអ្នកវិភាគនយោបាយលោកអានសុវណ្ណារាលើកឡើងថាបើបកកាន់អំណាចរំលាយបកប្រឆាំងមែនលោកថាស្ថាប័ន3ទៀតមានរដ្ឋសភារដ្ឋាភិបាលនិងស្ថាប័នជាតិរៀបចំការបោះឆ្នោតនឹងបាត់បង់ភាពស្របច្បាប់លោកថាពេលនោះនឹងប៉ះពាល់ដល់អាសនៈកម្ពុជានៅអង្គការសហប្រជាជាតិខ្ញុំសុកសានវិជុខ្មែរប៉ុកខេពីអូរីកាពីភ្នំពេញបកកាន់អំណាចស្នើកែច្បាប់មួយចំនួនដើម្បីចែកកៅអីឲ្យគណៈបកផ្សេងនៅសភាលោកឈឹមកំត្រីរាយការណ៍ជូនព័ត៌មាននេះ
គណៈបកប្រឆាំងបានឲ្យដឹងថាតំណាងរាស្ត្រគណៈបកកណ្ដាលអំណាចបានស្នើសុំវិសោធនកម្មច្បាប់ចំនួន4ដោយថាជាការបើកផ្លូវដើម្បីយកអាសនៈទៅសភារបស់គណៈបកណាដែលនឹងត្រូវរំលាយដោយតុលាការទៅចែកឲ្យគណៈបកផ្សេងតាមរូបមន្តសមាហមាត្រគណៈតុលាការកំពូលកំពុងពិនិត្យបណ្ដឹងសុំរំលាយគណៈបកសង្គ្រោះជាតិ បាទតាមទំព័រFacebookផ្លូវការរបស់លោកអេងចៃអៀងផ្សាយកាលពីថ្ងៃទី10តុលាម្សិលមិញនេះថាសេចក្តីស្នើវិសោធនកម្មច្បាប់ទាំងនោះរួមមានច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌនិងច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ លោកអេងចៃអៀងសរសេរថាខ្លឹមសារនៃការសុំធ្វើវិសោធនកម្មច្បាប់ទាំងបួននេះគឺយកអាសនៈរបស់គណៈបកដែលត្រូវរំលាយដោយតុលាការទៅចែកឲ្យគណៈបកផ្សេងៗតាមរូបមន្តសមាហមាត្រដែលចែកក្នុងច្បាប់ទាំងបួនខាងលើបើតាមទំព័រFacebookដដែលតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកអេងចៃអៀងអះអាងថាសេចក្តីស្នើវិសោធនកម្មច្បាប់នេះបានទៅដល់រដ្ឋសភាហើយដែលគណៈកម្មាធិការចិនត្រៃនៃរដ្ឋសភានឹងប្រជុំសម្រេចតាមនីតិវិធីនៅថ្ងៃទី12ខែតុលាស្អ
ពីដល់ពីខែតុលាឆ្នាំ 2017នោះទេអគ្គលេខាធិការរដ្ឋសភាលោកលេងពេញឡុងបានប្រាប់អ្នកសារព័ត៌មាននៅថ្ងៃនេះថាសភានឹងប្រជុំគណៈកម្មាធិការចិនត្រៃនិងប្រជុំពេញអង្គនៅថ្ងៃស្អែកនេះដោយថានៅបីពិនិត្យលើសេចក្តីស្នើវិសោធនកម្មច្បាប់ចំនួន 4តាមការចង់បានរបស់ក្រុមដំណើងរាជបកកណ្ដាលអំណាច ប៉ុន្តែលោកថាបើក្រុមដំណាងរាជគណៈបកសង្គ្រោះជាតិមិនចូលប្រជុំជាសិទ្ធិរបស់ពួកគេចំណែកលោកមេធាវីហុងគឹមសួនមានប្រសាសន៍ថាបើសភាធ្វើវិសោធនកម្មច្បាប់ទាំង 4មែននឹងធ្វើឲ្យប៉ះពាល់ដល់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាលោកហុងគឹមសួនឲ្យជាយោបល់ថាដំណាក់កាលនេះអ្នកនយោបាយគណៈបកប្រជាជនកម្ពុជានិងគណៈបកសង្គ្រោះជាតិត្រូវរងដំណោះស្រាយដោយធ្វើយ៉ាងណាប្រគល់ប្រជែងគ្នាតាមរយៈការបោះឆ្នោតដោយឡែកទ
ស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជាជាព័ត៌មានដែលរៀបរៀងដោយនាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីក្រមប្រាសាទសម្បូរព្រៃគុកនៅព្រះរាជធានីអេសានបុរីភាគទី3ទន្ទឹមនឹងនេះសិលាចារឹកខាងលើនេះក៏បានឲ្យដឹងទីថានរសិង្ហកុបតៈក៏បានស្ថាបនាចម្លាក់ព្រះវិស្ណុមួយអង្គឈ្មោះថាកបិលវាសុទេវៈព្រមទាំងទីក្រុងពីរទៀតនៅជិតនោះមានន័យថាទីក្រុងអេសានបុរីត្រូវបានផ្ដាំឡើងក្នុងសម័យព្រះបាទភវវរ្ម័នទី1និងព្រះបាទមហិន្ទ្រវរ្ម័នម្លេះមិនមែននៅក្នុងរជ្ជកាលព្រះបាទអេសានវរ្ម័នទី1ទេបើពិតដូច្នេះមែននោះយើងត្រូវបែងចែកការបរិច្ឆេទនៃក្រុមប្រាសាទនៅទីក្រុងអេសានបុរីឡើងវិញព្រោះរហូតដល់សព្វថ្ងៃមានភាពច្របូកច្របល់ដោយបានលើករួចមហាខាងលើយើងគួរយកចិត្តទុកដាក់ព្រឹត្តិការណ៍ខាងលើនេះដែលជាប្រវត្តិសាស្ត្រសិលាចារឹកនិងលក្ខណៈនៃប្រាសាទអាស្រមមហាឫសីតនន័យបុរាណវិជាទាំងអស់នោះបានបញ្ជាក់ថាទីក្រុងសម្បូរព្រៃគុកឬអេសានបុរីបានចាប់ផ្ដើមឡើងមុនរជ្ជកាលរបស់ព្រះបាទអេសានវរ្ម័នទី1គឺចាប់ពីក្នុងរាជរបស់ព្រះបាទវភវរ្ម័នទី1និងមហិន្ទ្រវរ្ម័នចិត្តសេនាមុខម្លេះបើនិយាយម្យ៉ាងទៀតតំបន់នៃអេសានបុរីត្រូវបានកកើតឡើងរួចមកហើយមុនសតវត្សទី6ចំណុចសំខាន់ពិសេសមួយទៀតគឺដោយសារមានចម្លាក់ផ្ដែរក្នុងរចនាបថបាពួននិងគូលែនព្រមទាំងចម្លាក់ព្រះកាលកិនក្នុងរចនាបថថ្មប្រែរូបទើបយើងអាចសន្និដ្ឋានបានថាទីក្រុងអេសានបុរីបានឆ្លងកាត់នៅដំណាក់កាលវិវត្តជាច្រើនយ៉ាងប្រកបយ៉ាងណាក៏ដោយរាជធានីអេសានបុរីត្រូវបានកកើតរួចហើយមុនរជ្ជកាលរបស់ព្រះបាទអេសានវរ្ម័នទី1ហើយមានឈ្មោះដើមថាវៈបុរី
ដែលជាទីក្រុងរបស់ព្រះបាទភវវរ្ម័នទី1ហើយទីក្រុងបុរៈអង្គរនេះត្រូវបានអភិរក្សបន្តក្រោយពីព្រះបាទភវវរ្ម័នទី1នឹងមហិន្ទ្រៈដែលបានស្នងរាជស្ដេចនគរភ្នំដែលបានចូលទីបង្គោលទៅទោះបីជាយើងពុំបានធ្វើការស្រាវជ្រាវឲ្យដល់ស៊ីជម្រៅក្តី យើងក៏អាចជាជាថាអំណាចភវបុរៈក្រៅពីខេត្តកំពង់ធំកំពង់ចាមកំពង់ឆ្នាំងភ្នំពេញពិតជាបានលាតសន្ធឹងរហូតដល់តំបន់នានានៅខាងជើងនៃប្រទេសកម្ពុជាបច្ចុប្បន្នដូចជាម្ដុំក្រចេះស្ទឹងត្រែងពំខានដែលមិនឆ្ងាយប៉ុន្មានពីខេត្តចម្ប៉ាស័កនិងសុវណ្ណខេត្តនៅប្រទេសឡាវបច្ចុប្បន្នសម្បូរព្រៃគុកឬសម្បូរព្រៃគុក ក្រុងប្រាសាទសម្បូរព្រៃគុកគឺជាក្រុងប្រាសាទធ្វើអំពីឥដ្ឋតាន់ថ្មបាយក្រៀមនិងថ្មភក់ដែលស្ថិតនៅភូមិសម្បូរស្រុកសម្បូរប្រមាណជា20គីឡូម៉ែត្រពីទីរួមខេត្តកំពង់ធំក្រុងប្រាសាទសម្បូរព្រៃគុកត្រូវបានស្ថាបនាឡើងជាលើកដំបូងបង្អស់ដោយព្រះមហាក្សត្រខ្មែរនាសម័យបុរេអង្គរ៣ព្រះអង្គដល់ខ្លាំងពូកែគឺព្រះបាទភវវរ្ម័នទី1ព្រះបាទស្រីមហិន្ទ្រវរ្ម័នចិត្តសេនា និងព្រះបាទអេសានវរ្ម័ននៅចុងសតវត្សទី6និងដើមសតវត្សទី7ហើយបន្តមកទៀតត្រូវបានស្ថាបនាបន្ថែមជាបន្តបន្ទាប់រហូតដល់ដើមសតវត្សទី10នៃគ្រិស្តសករាជមុនការផ្លាស់ទីតាំងនៃព្រះរាជធានីចេនឡាទៅកាន់តំបន់គូលែននៅខេត្តសៀមរាបបច្ចុប្បន្នក្រុងប្រាសាទសម្បូរព្រៃគុកដែលត្រូវបែងចែកចេញជា3ក្រុមធំៗ និងក្រុមឧបសម្ព័ន្ធមិនមែនជាទីក្រុងអេសានបុរៈឬអេសានបុរីរបស់ព្រះបាទអេសានវរ្ម័នទី1ឆ្នាំ615ដល់ដល់ឆ្នាំ635នៃគ្រិស្តសករាជនោះទេក៏ប៉ុន្តែគឺជាផ្នែកមួយនៃហ្វូងប្រាសាទរបស់ក្រុមអេសានបុរៈតែប៉ុណ្ណោះរីឯចំណុចបេះដូងនៃក្រុងក៏ស្ថិតនៅមិនឆ្ងាយប៉ុន្មានពីទីតាំងនៃក្រុងប្រាសាទទាំងបីខាងលើនេះទេម្យ៉ាងវិញទៀតការសរសេរពាក្យគុ ដោយអ្នកនិពន្ធខ្លះគឺជាពាក្យមិនសមស្របនឹងអត្ថន័យដើមឡើយពលគឺជាការខុសឆ្គងមួយដែលតម្រូវឲ្យមានការបំភ្លឺនៅទីនេះសូមបញ្ជាក់ថាសម្បូរព្រៃគុកគឺជាអក្សរផ្សំរវាងពាក្យ3ម៉ាត់គឺពាក្យសម្បូរព្រៃនិងគុកអ្នកស្រាវជ្រាវបារាំងដំបូងបង្អស់ពីអ្នកគឺលោកអាដឺម៉ាលឺក្លែរនិងលោកហ្សង់រីបារម៉ាំងទីយេដែលបានសិក្សាក្រុមប្រាសាទសម្បូរព្រៃគុកមុនដំបូងបង្អស់បានសរសេរថា គុកដែលមានន័យថាប៉មយាមប្រាសាទកុដវិហារហើយនេះជាអ្វីមួយដែលអ្នកស្រាវជ្រាវក្រោយមកទៀតដូចជាលោកដេឡាហ្សង់គីយេនិងក្រូលយេបានគោរពប្រតិបត្តិតាមរហូតបច្ចុប្បន្នកាលនេះដោយទៅពលពាក្យថាគុកជាពាក្យខ្មែរដែលតាមធម្មតាមានន័យថាប្រាសាទជាហូហែរីឯពាក្យសម្បូរគឺជាឈ្មោះរបស់ភូមិមួយដែលស្ថិតនៅជិតក្រុងប្រាសាទទាំងនោះ ចំណែកពាក្យព្រៃវិញសម្បូរព្រៃឈើសេចក្តីត្រង់នេះមានសារៈសំខាន់ណាស់ព្រោះពាក្យគុកត្រូវបានលឺហើយក៏ត្រានៅចុងសតវត្សទី9នឹងដើមសតវត្សទី21មកម្ល៉េះដោយប្រវត្តិវិទូដល់ល្បីល្បីដែលបានអញ្ជើញមកស្រាវជ្រាវក្រុមប្រាសាទទាំងនោះមុនគេដូចនេះពាក្យទាំង3ម៉ាត់សម្បូរព្រៃគុកនេះមានន័យយ៉ាងជាក់ច្បាស់ថាព្រៃស្ដុកដោយគុកឬប្រាងប្រាសាទហើយសំដៅយកក្រុមប្រាសាទទាំងឡាយដែលមាននៅលើទីតាំងនេះទាំងមូល ទិន្នន័យថ្មីស្ដីពីអេសានបុរីឬសម្បូរព្រៃគុកស្ថិតនៅឆ្ងាយពីទីរួមខេត្តកំពង់ធំប្រមាណជា20គីឡូម៉ែត្រគេនឹងអាចឃើញក្រុមប្រាសាទសម្បូរព្រៃគុកឬគេហៅអេសានបុរៈដែលតាមការសិក្សាស្រាវជ្រាវពីបុរាណវិទ្យាបានឲ្យដឹងថាប្រាសាទបុរាណខ្មែរត្រូវបានសាងសង់ឡើងចាប់តាំងពីចុងសតវត្សទី7ដោយព្រះបាទអេសានវរ្ម័នទី1ពលគឺមានវ័យចំណាស់អាយុកាល7400ឆ្នាំហើយ ឥឡូវទីនេះបានប្រែក្លាយទៅជាទិន្នន័យថ្មីនៃតំបន់ទេសចរមួយយ៉ាងល្អប្រសើរក្នុងព្រះរាជាណាចក្រកម្ពុជានៅក្នុងអំឡុងសង្គ្រាមឆ្នាំ 1970ក្រុមប្រាសាទបុរាណខ្មែរយើងនេះត្រូវបានរងគ្រោះមហន្តរាយយ៉ាងធ្ងន់ធ្ងរជាទីបំផុតដោយសារការទម្លាក់គ្រាប់បែកដូច្នេះហើយបានជាក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈនៅក្នុងអាណត្តិទី1និងទី2បានចាត់ទុកទីនេះថាជាការត្រូវជួសជុលដោយរាជរដ្ឋាភិបាល គឺជាអធិភាពចម្បងមួយដើម្បីអភិរក្សនិងអភិវឌ្ឍតំបន់នេះដោយបានកសាងផ្លូវលំទៅកាន់រមណីយដ្ឋានប្រវត្តិសាស្ត្រដ៏សំខាន់នេះពាក្យព្រៃគុកថាជាព្រៃស្ដុកក្រាស់ក្រៅចែកចេញជា3ក្រុមធំៗដែលធ្វើអំពីឥដ្ឋដុតនៅមានប្រាសាទតូចៗនៅជុំវិញដូចជារបាំងរមៀសនិងប្រាសាទបោះស្នៀមឬរំពេងអំពែកដោយឥដ្ឋនិយាយអំពីប្រាសាទផ្សេងៗទៀតនៅឆ្ងាយពីនេះបន្តិចដូចជាប្រាសាទនៅភូមិហជាដើម
ដែលសប្តាហ៍នេះត្រូវបែកបាក់តិចតីយើងអាចបញ្ជាក់បន្ថែមទៀតថាសប្តាហ៍នេះ្វីត្បិតតែក្រុមប្រាសាទទាំងនេះត្រូវបានសង្គ្រោះពីការបំផ្លិចបំផ្លាញពីជនទុច្ចរិតដោយការការពារនិងការកាប់ឆ្ការព្រៃដែលវាហុំព័ទ្ធព្រមទាំងការចងក្រងឯកសារដើម្បីផ្សព្វផ្សាយឬធ្វើជាកូនសិភៅឡាក់ប៉ុន្តែទោះបីជាយ៉ាងណាក៏យើងបានធ្វើការបោះពុំសិភៅបានចំនួន3ក្បាលរួចហើយតាក់ទងតំបន់ប្រវត្តិសាស្ត្រខាងលើនេះព្រោះថារមណីយដ្ឋានប្រវត្តិសាស្ត្រនាសម័យបុរេអង្គរនេះនៅរក្សានៅអាចកំបាំងនៅឡើយមូលហេតុចម្បងបណ្ដាលមកពីអាជ្ញាធរខ្មែរមុនឆ្នាំ2001បានធ្វើសេចក្តីសន្និដ្ឋានខុសថាក្រុមប្រាសាទទាំង3នេះគឺជាទីក្រុងអេសានបុរៈឬសម្បូរព្រៃគុកតាមពិតទៅក្រុមប្រាសាទទាំងនោះគ្រាន់តែជាបូជនីយដ្ឋានរបស់ព្រះរាជធានីតែប៉ុណ្ណោះហើយរាជធានីឬបុរីពិតប្រាកដគឺស្ថិតនៅចម្ងាយពីទីនេះប្រមាណជា2គីឡូម៉ែត្រទៅវិញយោងតាមការស្រាវជ្រាវជាដំណាក់កាលដំបូងរបស់សាកលវិទ្យាល័យវ៉ាស៊ីដាប្រទេសជប៉ុនបានឲ្យដឹងថាទីក្រុងបុរានៃសានបុរៈដែលមានទំហំប្រមាណជា1គីឡូម៉ែត្រ4ជ្រុងហើយនៅជុំវិញទីក្រុងហុំព័ទ្ធទៅដោយកសិណទឹកម្យ៉ាងវិញទៀតតាមការប៉ាន់ស្មានអ្នកប្រាជ្ញខ្មែរយើងថាបរិវេណនៃបុរីអង្គរនេះអាចមានទំហំដល់ទៅ6គីឡូម៉ែត្រគូន5គីឡូម៉ែត្របើយើងសំអាងលើរូបថតពីលើអាកាសចាប់តាំងពីឆ្នាំ2001មកពិភពលោកជាពិសេសកូនខ្មែរបានឃើញឬដឹងឮនៅទីតាំងត្រឹមត្រូវរបស់ទីក្រុងអេសានបុរៈជាលើកទី1ក្នុងប្រវត្តិសាស្ត្រដែលជាទីក្រុងធំហើយរុងរឿងជាងគេបំផុតនៅភូមិភាគអាស៊ីអាគ្នេយ៍យើងនេះប៉ុន្តែការស្វែងយល់អំពីលក្ខណៈសម្បត្តិនៃសំណង់ប្រាសាទបុរាណនិងសម្ភារៈពុំទាន់ត្រូវបានស្រាវជ្រាវលម្អិតនៅឡើយសរុបមកលក្ខណៈជាប្រវត្តិសាស្ត្រនៃទីក្រុងបុរាណយើងដែលសប្តាហ៍នេះនៅកប់ក្នុងដីនៅឡើយហើយកំពុងត្រូវបានគេលើកកម្ពស់ជាងនេះបន្តិចដូច្នេះការកំណត់បរិវេណការពារបុរីបុរាណនេះដែលជាប្រភពនិងជាគ្រឹះនៃវប្បធម៌អង្គរនេះទៅទៀតដែលមោទនភាពជាតិសាសនាខ្មែរទាំងមូលជាវិធានការជាទីចាំបាច់បំផុតចាអត្តបទចំណេះដឹងទូទៅដែលលោកអ្នកនាងទៅតបបានស្ដាប់នាពេលនេះសូមស្លេះទៅត្រឹមនេះសិននាថ្ងៃស្អែកនាងខ្ញុំនឹងលើកយកនៅភាគបន្តមកជម្រាបជូនជាបន្តទៀតដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញារងចាំស្ដាប់កុំបីខានស្វែងយល់ពីភាសាបាលីខ្មែរចាសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីខ្មែរចាសសម្រាប់នាទីនេះសួរដេញដោលដល់លោកសុវណ្ណធីទៅកាន់លោកចាកៀងដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញាតាមដានស្ដាប់ដូចតទៅខ្ញុំបាទសុវណ្ណធីសូមជម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ជាទីមេត្រីបាទសម្រាប់នាទីស្វែងយល់ពីភាសាបាលីខ្មែរបានវិលមកជួបប្រិយមិត្តសាជាថ្មីម្ដងទៀតហើយបាទដោយសារតែយើងបានភ្ជាប់ទំនាក់ទំនងតាមរយៈខ្សែទូរស័ព្ទទៅកាន់លោកចៅកាំងបានហើយជម្រាបសួរលោកចៅកាំងបាទបាទជម្រាបសួរបងសវណ្ណធីសុខសប្បាយជាអត់បាទសុខទុក្ខជាធម្មតាទេបាទចុះសម្រាប់លោកចៅកាំងវិញបាទបាទខ្ញុំសុខសប្បាយទេទំនើបឈឺរៀងគ្រាន់បាយជាងមុនហើយបាទលោកចៅកាំងនៅថ្ងៃនេះដែរមុននឹងធ្វើការបកស្រាយពីភាសាបាលីខ្មែរណាមួយខ្ញុំចង់ឲ្យលោកចៅកាំងជួយបកស្រាយពីចម្ងល់របស់ប្រជាប្រដ្ឋខ្មែរម្នាក់ដែលបច្ចុប្បន្នលោកកំពុងតែរស់នៅនិងធ្វើការនៅក្នុងប្រទេសសៀមហើយលោកបានខលមកកាន់វិទ្យុខ្មែរប៉ុស្តិ៍សូមឲ្យលោកចៅកាំងជួយបញ្យលបកស្រាយពីប្រវត្តិឡើងអ្នកតាថាតើការឡើងអ្នកតានេះគឺមានប្រភពនិងអត្ថប្រយោជន៍យ៉ាងម៉េចដែរសម្រាប់សង្គមជាតិខ្មែរនោះបាទបាទអរគុណសូមឯងមកគុណដែលជំនួយនេះដែលធ្វើឲ្យបងប្អូនខ្មែរយើងបានដឹងអំពីប្រវត្តិរបស់ខ្មែរពីអតីតកាលបាទខ្ញុំសូមជម្រាបជូនដែរថាប្រទេសជាតិខ្មែរយើងនឹងដើរកំណើតខ្មែរយើងគិតមកដល់សព្វថ្ងៃមានកាលវេលាប្រហែលជា3500ឆ្នាំហើយបាទប្រវត្តិកាលពីប្រកោនីគមនោពោលិសាព្រះអង្គលោកបានធ្វើដំណើរមកដល់បាភ្នំព្រះមេដារបស់ព្រះអង្គព្រះបិតារបស់ព្រះអង្គនឹងទុកចិត្តមនុស្សលោកឬក៏សត្វលោកដែលរស់នៅឋានភពផែនដីនេះទេលោកក៏បានបញ្ជូនលោកតាម្ចាស់ទឹកម្ចាស់ដី
ลูกตามจากตังมาจากใบนั้นคือเจียสินาไอตัวบอกประกาศมีคุมโนโปรสัตนั้นนำใบกาปีตรงนี้ยังทองกาแต่กาโนมนุนั้นมันจะเบียดเบียนประอองเจริญแต่ความนุความนุยังคือเนี่ยบอยังคือตรงนาตะบอบาปนุ่มยังในทางกาบาปนุ่มนั้นตรงนาจะหายจะหกตับโลมาเนียนตะปนาตะปะความนุและเนียนต่อชั่วโมงต่อตับไตยังหายนุ่มนั้นหากจึงไม่ได้จึงก็ไม่ได้มาไม่ตรงปีจังเจ้าตรงตัวนั่งเนี่ยตานั่งยังไงท่าคือหลุดตามาจากตัดหลุดยีมาจากใบนั่งไอ้มาหลุดยีนั่งมายังหายเนี่ยดอกหลุดตาทั้งยังหายหลุดตาตามพอมาตาตอนให้กบฏสร้างในปีนู้นก็ในเพื่อพิธีลาเนี่ยตาตาเนี่ยคลาตั้งยังหายหลุดยีตูชิเลียนเนี่ยหลุดตาตูชิเลียนเนี่ยตาตูชิเลียนยังไงบ้าเป็นตัวนี้ตัวโรคโควิดตัวตาหรือตัวเนี่ยตานั่งเรียนแต่ปอมทางปีใบปอมตามรอยชั่งน้องมองมาเลยถ้าเชียร์เรียงรอยชั่งเอาแต่ไงดับปรามกาคายมีนั่งบ่าตอนตาบอกตอนยืนกัดอ้อยเต้าสับไงตอนนอนมีเต้ยืนเลยต้องดับปรามกาคายโป๊กยืนเลยต่อมาคายที่บ่าจังสับไงกาดังไปเรียนนั่งเข้าบ่าจังบางชาวตะเกียบในตะเกียบในไล่สันตายมีนั่งมีในถ้าออกมีชาวได้มีแค่ปลายมาถ้าออกชาวเฮ้ยไอ้จังยืนคืนไทยนี่ตะเกียบตึงมูบอกมาเมื่อมีชาวเคลียมีชาวตะเกียบนั่งเคลียไอ้จังเตยไอ้จังมาตามทางอาพีนู้นมาในท้องไทยบอกในไล่บ่าไอ้จังยืนตลอดตือเปียธาเนี่ยตานั่งวิ่งเนี่ยตานั่งเทียธาสมัยยืนมีในธาเนี่ยนั่งสมบัติตื่นเลยเหยียดแข็งไตรบาตัวจีแอมหาปัดมาจังหายเนี่ยอองมาจ้าจังเหยียดแข็งไตรเหยียดแข็งมาจ้าสับไตรนั่งหายเนี่ยอองมาจ้าไอบาเหยียดแข็งบารองนั่งจังหายแอมหาปัดจังเนี่ยอองมาจ้านั่งเงินในทับแปะปอนตื่นนั่งเหยียดแข็งปากเอาเนี่ยกุมโนโปรซับได้ประอองจิตไตรในขนมนู้เนี่ยตาแต่งปีอ่องแต่งบรอแต่งสตรีนั้นเคยทาพระอ่องลูกเจสินากาปีกาณาบาตุเนี่ยจิมีที่สตรีระบอกมาดังเมาเบียดเบียนจะทำเบียนใจแค่หยุดปีพลอยเบียดเบียนนั่งเบียนพลอยหนึ่งเงิดพลอยหนึ่งเงิดนั่งยืนดังห้อยโดยจิคางมีมวดคางยืนตรงมันศาสนานั่งกิจสารสาอินจังตือทีทวีบาทวีตุกบุ๋มนิ่งมาคางเนี่ยแทนตุศาสนาบอกมาตืออันนั่งเนี่ยตานั่งอ่ะกอดมีเนี่ยตีกันเนี่ยอ้อนงหลับตัววิ่งเนี่ยในท่าต่อต่อเนี่ยอ้อนงมันอ้อยวัดโซลายได้เนี่ยอ้อนงเยอะมาผมรักมาขนมจุ่มนอนอุบานเต้อย่างเนี่ยตานั่งคือเมียนไปยากอะไรนั่งตีมวยดอกตีปีนั่งเมียนในท่าเอาทำไมยืนนั่งเมียนตุกไปนีมวยดังคุณแต่บอลตามจ่าตึงมาจ่าได้แต่บอลกลายตีจรกเก่าบอลกลายตีสังเตะบอลกลายตีจรกหน้าใสกรุบใบยางนั่งเมียนแปะก้อนนั่งไปที่แกให้เรียบใบกรงปลีนั่งเตี๋ยทองในขนมสมัยนู้นขมายยืนเรือยืนปลาหน้าตาดึงกระลุกตานั่งดำใบจองชอบว่ามนุนั่งมันเอาเมาเบียดเบียนดอกขมายยืนบ้านจังป้องลูกก็เมียนชูใบปลาว่ามนุนั่งเอาเมาเธอเชียเนี่ยสั่งซองเนี่ยเรียบจำเธอจิตเตะใบยิงจังตื้อไอจังเนี่ยตานั่งไปจองไปจองว่ามนุนั่งว่ามนุนั่งลูกดอกชอบสมัยความนั่งระบาดเนี่ยตามันจะตึกใดนั่งตื้อก็เปล่าเมาถือเตะถือสมัยดักตาดักหมอพนมนั่งถือเชี่ยผู้เฮียดำใบเอาปูเนี่ยบูมีระบูปูตัดนั่งบานเจริญบานบูเรียนโซดไอ้น้องพลอยฝากหน้าปากเอามีกุมโนปูตัดนั่งจังไห้เคยทาจำนอยตีปีเนี่ยตานั่งไอ้ใบยืนกันมาต่อสองไงนั่งวิจิตรพรสนังนั่งกันในมีดเนี่ยแจ้งได้บ้านในใจต่อต่อมาทีไอ้มนุษย์พรสนังกิโซต้ากิตาโสมนุกุลแต่บาลตาเมจ่าตัดในหลงใจเมจ่าตัดในพอทานมูตังสะกะลังโลเลเจ้า
ปอนรังนางกางใจเรียจะจองปอนจะว่าจะปอนจะขาจะฟ้าจะปอนรังนางกางพุกใจบาดังฟอเนี่ยตายนั่งอ่ะดังเรียนในทาเอาจะเนี่ยมามวยแดงสอบชวนแล้วยืนโตตั้งปอนสนั่งจอบนั่งจำลอยตีปีคือเนี่ยตานั่งชูยืนหนึ่งใบเอายืนกาตีตะใดบอกรอดแต่ก็เอายืนรูนเอสนาไตรนั่งอ่ะเอาไอ้จังปีศาจปีตาอื่นคือนาตาปลอดไอ้บอกไม่ยืนขนาดยืนดูเต้ได้ตาหลุดตาปอนสนั่งหลุดยีปอนสนั่งได้ยืนไงเนี่ยตานั่งปอดที่เนี่ยกาฟีอ่ะบอกไม่ยืนสับไงเจตได้ยีเตอร์ได้ยีเตอร์มันบานกังโยนึกกาตรุโบเชียร์บอกอ่อนนึงเตอร์ก็คืนท่าเจตัดไม่เตอร์ดีเกียปอนสนั่งนั่งก็เจตได้มันเตอร์เมียนเนี่ยนะเจตมาไอ้จังให้กลายมาเตี้ยทำไมยืนกับบานตังคุณตัวไปนี่ฟ้ามันรู้เนาะบานจะเนื้อตอเตี้ยมุ้ยสับไงนั่งแกให้เรียบใบกรมปลีเรียบใบกรมปลีนั่งยังไม่ทำไปเด็กฟ้ามันรู้นั่งมาช่วยเธอกลายรู้เนื้อเตี้ยสบายเนื้อทางไอ้บอกมาทำไมนั่งก็เมียนเรียบจำใบสำนองปวงตัดมโหปะฮาไอ้จังเตยเนี่ยตัวไตรทั้งอ้อนั่งนำใบเอาฟ้ามันรู้ทั้งอ้อนั่งตัวเตี้ยไอ้กับบานเรียบจำระบางมุ้ยจำกันในการได้ระบางนั้นก็คลายนอเชียระบางครูตะลาวสอบไงนี่จังในขนมกบไปนี่ลาองเนี่ยตานั้นก็เกตรายโยระบางครูตะลาวนั่งแต่เกตรเนี่ยครูตะลาวนั่งดอยเพลงจะยั่งจังบานยืนโยเปียสะยังนี่ยืนโยมาปลาบานปลายตะกิติซาบะไรยังไม่สะสะใครยังนั่งยังไม่บาร์อะไรบองบองจานปลาปตอเราตีสระนั่งดึกชมานจมรีพายคือเชียววุฒิคือเชียววัดโขเซเซได้อาเฟอร์เอาเมียสตรายจอนั่งบะบอกหลอกนะไอ้หายสระได้ไอ้ยามยามนั่งยางใหม่เมียตาบะไลนั่งเมาปีเยะเยะนั่งปีดองเยะอันนั่งเมียนในทายิ่งยอยางนั่งโบกชมวยอันเมาตอนไงนั่งกินมีนจมเรียงเกได้กินเรียงท่าอัมเลยเอ้ยอัมประปุตบานตามไออัมสลายบองนู่ไอจังกาน้องอัมอัมนั่งคือเชียร์หน้าคือเชียร์เปรมกาวเนี่ยกุมโนโปรซาบริกรเนี่ยละโวโปรซาแตงตามรอยนั่งไงไอดอยยางยางนั่งยืนบังไฮยางยางนั่งแต่เมาท่าอติปัวเมียนในทันเนียงต่างอ้อนั่งเมียนอติปัวคลังนะดอยหน้าตานั่งเชียร์มาจ้าเชียร์เนี่ยกาปีทีนี้เรียรังฟามนูนั้นปลาฟามนูนั้นเอาตั้งฟามนูนั้นตั้งสกปรกมาเป็นต้นดาวตัวนี้ยังต้องอ้อนนั้นมันปลอมสลายฟามนูนั้นถุยแปลฟาไม่ดีจะได้บางอย่างหรืออัมเมียนในท่าอัมนั้นอับปลอมอัมอัมนั้นยางยางนั้นเมียนในทักฟังได้ประกาศได้จังฟามนูนั้นมันอาจตมสลายเมียนนั้นฟาดีไอ้ประกวดนั่งมีนเจาะตรงเตือนนั่งตุ๊บไปนี่จิตชราเลยเชียร์จิตบานเคยจะลายจะรักเลยทางบาปนุ่มนั่งมีนสว่างปีรูปแรงเลี้ยงมาชาเต้จังสว่างไอ้คลายมาดันเลี้ยงมาชาเต้จังยืนเคยสมัยใบปอนตามรอยชามมนนั่งเลยน้องชมพูฟีดได้จิตตัดใดบอกมาดังเคยทำมีนเป็นเจี๊ยบใบอ้อตีมวยคือมาชาเต้ตีปีคือสว่างมนุ่มแต่ยืนหายทางไปไปนั่งเรือก็ให้แต่ตามเปียได้ยืนเพื่อพิธีตรงไปลีเปียลีเปียลีนั่งกับฟ้าได้บองโอมไอ้จังในขนมนั่งเดือดเมียนจะตรงตอแต่ใบมาตอเนี่ยตามาชาตึงมาชาได้ยืนนั่งเดือดเมียนใบใบแคร์จังสมัยบุญก่อตังตึกใดในประกายโบไรแคร์ตะกายนั่งคืนทักมายืนรู้ในตีตรงบาพนมนั่งจำนวนเนี่ยคลาดกันหายตีตรงนุ่มอาคลาดบาดนุ่มอริยะเป็นมาปอนแชมไม่เนาะจังเนี่ยตาเนี่ยตานั่งก่อในเฟสต์ปีกาเมียมาจุดดวนมาตอนไงดอกกราวกราวมาเอาตายืนฟังตีกลายตีบาดนุ่มเอาแกนประกายบริตายืนก็เมียนเพื่อกลายเนี่ยตานั่งในบาดนุ่มนั่งตกสำราบเจี๊ยเครื่องกระโปรงเชี่ยจังเต้ไอจังเนี่ยในบาดนุ่มนั่งแต่เซสซอลคลางมันบานมาบอลแปลกายบริเนก็บานเพื่อพิธีลาเนี่ยตาเราบาปนมหนึ่งเตยไอ้จำนายเนี่ยมาบอลแปลกายบริหายนั่นก็เรียกจำกลายตีสการะโบจีเอาเนี่ยตานั่ง
nơi thang bà cài bà rây nâng cà to bà tiết tư ô hai chân màu à bàn xong dây dầm phi nhạc ta nâng miên mà chân này nguôi tiết cứ cá xong cung mẹ nâng áo miên trong cửa xa thì ta ấm cà nà ta dương riêng cà con chân thì tập lại sinh nhạc ta nâng tê à lâu dương tự xua cha bàn bậc nhầm dây khai mình chưa xua cha tập ngay tự kê nơi tài riêng của tư ca đầm bay thoai tới nhà ta mà cha đây cái hai của phu đó nè xong lại xong rung tới tới cái miền lên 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 ai lao nhà ta đang trầm trầm nè bàn mà hà đang bàn cho đầm bay đang mà xong con đầm mông đang đầm bay đi ca chung với con đầm lo tới đầm tăng tôn tây luôn mười ba à lời ní tư thạc nhóm xong nhà ta mà cha tất nâng mà cha đây nâng phong ruộng bàn hao giờ lấy nâng sông chẳng ta là nâng bàn tiền hao giờ lấy nông nhà ba nâng à nhà ba sông nâng trơm ao sông nâng sông chuông chẳng nông cái đây bàn thế này cũng thấy lại nâng coi dương kẹ con tới nâng một ta cái này là một ta nhà ta nâng nơi nông một quầy ni điểm của ca con trời má khi ta nơi cả nhà ta nâng đập đoàn toàn vua cái đây rồi thì nói cho mẹ ta nâng miên phải giao chờ má đại tiệc tôn từ nâng một tay ní là bọc mài dương mài dương nâng từ nơi có độ bồ chia sọt chùa nâng đò tập ngay hai trăm nay cái đương phương là tập xa và xa tập o tập miên mẹ ta mà cha thân mà cha đây nâng hạn từ bồ và xa bà doan và xa bà khăn và xa tập trung cái đấy thì thay diện công từ mưa lơ và trong chùa mẹ ta đâu dương từ mưa tam chương tập hạt nè ta nâng miền tay trái chữ bay thì muối thì hai trẻ thị snu ca thì hai chiên thang xong hai tì tì nâng cái hai lục ta mà chạc tất lục dây mà chạc tất mà chạc đây lục ta mà chạc tất mà chạc đây chẳng miền này trái chân chữ bay rưu miền xây bẹt chiên ô thằng ba ô hai thằng rưu tay bẹt thằng ba nâng cái hai nhà ta ơi đó là rưu lục ta bẹt thằng ba thì hai lục ta mà chạc đây mà chạc tất chân tử chẳng khuyên tha miên cho bẹp con là hô hốt và bọn tập ngay cổ phật tạp nên có miên hãy đo ti vô ả ram từ tiết bỏ dương mơ à vô ả ram bồ ram là do tôi chạc chạc năng mà thơ gì vô phê đang ọt hiên chào nhà ta đi tự thơ phật tạp tôi mùi nâng khoai nhà ta nâng tư khla hai nhà ta cả hòm co nè khla tư cả hai lục ta thì còn nhà ta gì mai gì chân tư tam chung nâng bà to mà tam chung non mùi tư chung non mùi bà cha lời dương tông xe phẩm tịch phẩm năng phẩm bầy hào thì bong ôn khmer bàn xu thọ tiết miền bò cho mấy cá ca là bàn sạp bà xung bạc bàn bọc tài chân tư bà tùm chơi bà lúc cháy kèng ạ ọc cun xung nô mùi tiết đai bây giờ bất bàn lực lại tì sòng va thà ta sòng va nâng miền nơi chẳng mạch đai để con cát mau miền sòng va bẹ chiên sòng va ấy nâng ta miền cuồng sòng nông mây chẳng tay á bà ba là lấy cho con o cưng nói là ông đã bàn tua thằng hai tây bàn dịch mẹ riêng khâu bị bò một tê tròn thà cát mau nẹt lan miền sòng va nẹt lan nâng miền sòng nông mẹ riêng miền bây giờ tê cát mau miền con cát mau phò mà ba nâng ọt miền sông hoa tẹt tê miền nẹt lan miền sông hoa mà chấm hiên miền nẹt lan miền pì chấm hiên ba miền nẹt lan tiền nâng nông sao ngày sau cát mau cát thịt bao mà riêng việt bao nâng tới bàn bàn câu nâng một tiệt nâng ngay cái cây sông long tẹt hoàn tới riêng nâng có tẹt không tới nông riêng nhà ta nâng đai ba sợ tây mai thì miền ba nâng ngã ban cục cường sạt na mong khluôn nâng mà căn sạt na là bọc mai nâng đôi chia ca cơ độ bồ chia nhà ta ca cơ độ bồ chia bậc cao đi cùng độ bồ tát nâng tập cô riêng cho bong nâng ạ ban chặt và đệ tâm thị một vừa chỉ câu nằm bay bồng ra miền ta bay đa nâng to được tiệt chẳng tha ba tập lăng vi nhiên tập bon nè ta nâng rì co phần lân vì nhiên rồi bó lục ta nâng để qua bàn sạp tới hai rồi bà cài rồi bọc mai nâng ạ chẳng có chạp ở đây xăm thi nâng màu chìa côn rồi bó nè nè mà nè đây có được bồ chìa nè ta nâng hay nâng sạp nè bà cao nì cung nô phù xa rồi bọc mai nâng cứ cài bàn tới chìa sầm nông bàn tới chìa sầm ba nâng ạ chẳng hai bàn khai duyên thì miền thơ vị thi riêng và thọ đầu ngu thì hai sổ thọt đâu. Sổ thọt đâu nâng sạp ngay nâng riêng từng riêng nơi tam tân, tân phân hùng lên.
บาร์ไอ้อาคุปังเต้เดี๋ยวอ่านคำเรื่องนี้โตไอ้ช่องก่อนยีปาได้ไอ้ดังมาไปนะเรื่องนี้โตนั่งยังไงก็ทอดดองไงตาทอดดองนั่งยิงยีดูงไก่เดี๋ยวบอกเนี่ยคลังประกายเดี๋ยวบอกมาเดี๋ยวออกมาจุดนอนมาจุดนอนนั่งดูแกรมแฮกันอังแกรมฮาวีออนไลน์กรองรีจังเต้เจนเจนมนตรีนั่งมาป้อนไอ้จีจัดตกมนตรีได้ปลองเจอบเจียทีเธอเจียมนตรีได้ปลองนะพี่ดาแม่ปากปูนยุ่งไปสอบให้โกนดูทมได้บานเธอกาโกนเนี่ยก็เรียนเจอหายตาตกใจนะคือพี่ดาที่จะปลองจะปลองเรียนแปลปลาปรุงรีแปลงรอยเนี่ยเธอเจียงากันตาเธอเจียนเนี่ยสำหรับกระไดเธอเจียนเนี่ยเจียหายครูสำหรับดักฝนตุเนาะมาไอ้จังเนี่ยต้องอ้อน้องเจี๊ยบลองจอบน้องเจี๊ยบผักเกนังมังกาปีหลุดตาเนี่ยตามมาจากตึกมาจากไอ้ปีเนี่ยได้คลังประกายต้องอ้อนบอกมาเนื่องปีแทงดาวเนี่ยบานสาบตื้นนั่งไอ้จังหายบานประกายเมียของบานนั่งอ่ะไอ้บอกผมนมพองจานมาบานจะเรียนพอประมาณนี้บานหยาดเจียนจังตูมาหม้อนะบองโอนเอาแต่การตวงสำนองดังมาให้คือบันมันเชิงเจ๊กลับมันหมดบ่มเชิงเด้ยังเดินผักไม้ยืนนั่งกินเบียนจนเลือดจนเลือดเนี่ยตาหนังชอบชวนก็ปะกายได้มันได้โน่มาโดยที่เชียร์ปอนพนังไงวันเกมไอ้หายเปรียกตามมันหักโคตรมาช่วยเด้อส่งเปรียกตามมันหักโคตรมาช่วยฟองโซ่เต้จองตะมอนจอบฟองก็โซ่ทาส่งมาลูกตามาจากตึกมาจากใดมาจากปอนพนังช่วยใจฟองสมใจโซเปน่าเอาตัวชาวนั่งลุยตรอลบอนั่งงานบานนั่งงานจอบหรือไงจังไปนั่งเนี่ยไปนี่จังไปนี่มาเยอะนั่งดูช่อมก็จังได้ตังไปโตมาแล้วเมียนเพยตอนในเตอร์สมอาลุตาเนี่ยตามจากตังมาจากใบทายตาช่อมช่วยก่อนนั่งช่อมฟองช่อมไปเมียนตามในจังเตอร์ก็โตเตอร์บักมองได้สายตรำเชื่อมเชื่อมไปเชื่อมเชื่อมดังจับใบชายจะเห็นไม้จับเห็นใบบานเลยนะผมจะดังซื้อบาดเอาไอ้ยังบานเย็นๆตัววัวได้นั่นไงได้สารกำนังเชื่อตัวเลื้อหยุดตาหรือก่อนเนี่ยตามันคลางนะไปต่อตีนะยังก็เมียนทูเมียนเตียนเมียนปลายชื่อเมียนตะโดงไอ้จังเตยจะตะไฟปองเตยเชื่อมอดเชื่อเปรียบตามนาคูตอมแตงตรงดีไอ้ช่องชื่อเลือดกาวมีตุ้มโนโปตัดบอแปลกแม่นั่งบานจิตช่องนั่งเจ็ดจุดรูปดอกไงนั่งเตยนั่งให้กี่ไงถ้าจมเนื้อบอกแม่ยืนตีโบราณเมาในเย็นปีเนี่ยตานั่งสำคัญหน้าสำรามเนี่ยคลางกายดังอ้อคือเมียนจมเนื้อนั่งเนี่ยตานั่งหน้าไอ้เนี่ยตานั่งก็เมียนกองตัวปฏิบยังบานเนี่ยคลายยังคืนหน้าไอ้บานเรียบายตัวมาปอนเนาะไอ้เนี่ยคลาสรูปย่อมมาบานสิเกเรียบายกองตัวเราเตยมาปอนจังบาบานย่อมยมเรียบตาพาติดตาเนี่ยตาเนี่ยตานั่งเมียนในตามันเตยจังมาปอนน้องมาราชกาพระราชองนั่งไปสวัสดิ์เตยหลังบอพระองนั่งก็คลายเตยเชียเนี่ยตานั่งแข่งแข่งเตยดอกบัวร้องนั่งคลายเตยเชียลูกตาเนี่ยไอ้จังเนี่ยตะกี้ดังเรื่องนั่งก็เกเรจำใบมาโฮกองตัวแฟนเตรนมาปอนนั่งดำใบเอาตัวเนี่ยตาลูกตามาจากตึงมาจากใบเนี่ยบานผลังมายืนบอกพระองค์ในไทยราคาแก่ปีตึงใบขมายนั่งเอาพระองค์ลูกบานแต่ต้อยอาหาผู้จีนีนั่งกรุบใบกรุบยางตัวใส่จับยืนตัวเนี่ยคลาตัวก็ดักมอนเงาตัวเนี่ยคลาดักไปอังจังตัวเนี่ยคลาดักสมบูรณ์อะไรยังไปจะเลยยืนเบียนเสียจะคลาดินคลุ้นไอ้กบีกับนอกเธอในขนมไงดอกปรามกาไทยมีนั่งบานจังเฮงตาบอกไปนี่ลาเนี่ยตานั่งเบอร์เย่จำไปกี่บอกมาเยอะไงเมียนอายุกาเกิดมาบอกกับไงเมียนใบปอนตามรอยเชียงเปรียงตาให้ไอ้เชียงก็จังเอาโกนขมาถึงอ่อนนั่งเบอร์ตลอดมานอนเคลียร์กรุบเนี่ยตาบ้ามาจ่าตึงมาจ่าใบบอกมานั่งวิ่งไกลดูบอกจุยกาปีตึกใบนั่งปานกุ้งกุ้งต่อโกนต่อใจบ้าเอาโกนใจขมาครุบถึงนอนนั่งปานรวงเรียนเมียนจีวัดเดี๋ยวตากรมครูตาปีมวยตำนอเตยมวยตำนอนั่งเตยบาแต่ยืนเพลิดมายืนเพลิดลูกตาดีตอนเนี่ยตามาจากตึกใบนั่งคือยืนมาตั้งเนยนาทีเนี่ยมันเนี่ยนั่งตากรมเชื่อประเทศเพลิดประคไม้ครูยืนตามาเชื่อประไม้บานั่งกรอนบันตังเข้มติดกันนั่งไอ้ตมเอามวยสวรรค์ตุกีบามีสมุไอ้บาสันเจนบ่าลูกชายแข่ง
nhưng khơi tha đôi nước tam phum tam sọc ấy chẳng nẹt khá là của chùa chợ nẹt ta nẹt khá tới có sọc chân tây thà nẹt ta nưng bục cài hàng thưa cái còn là cái khóc mọt ấy tị chân tây rồi đã cắt ấy mình có lúc mình nghiệm mướn có từ thưa với cái chư pu đại rịa ru ấy chẳng này ấy chẳng vận tải lúc chạy kéo bàn lực lang bị muốn nói thà nẹt ta nó cứ bàn chui bị chia chun khmai bị chia bọt khmai bàn được cái sọc cái gì bà này chẳng ấy trong cái này đã thà ta miền rừng với play bị nắng bàn chỉ miền cà thưa chọc pu ấy chẳng bà tham à nẹt ta nó còn miền bậc cao phi chẳng nói mà tìm mũi cứ nhẹ nâng thôi trao à đã thôi trao xong cạn một nhà ta nâng thôi chọc quay và hai tí tí nhẹ nâng chạp cùng lô con trong mông kê giờ con trong mông kê thì chạp lô chạp ấy các bài nhà ta nâng nhẹ nâng tay chơi nâng tì bài đào nâng cứ kê bà càng tì chùm nói tì mũi cứ rương tê tròn bà vía nâng ập bà tê rồi nè ta nâng bà càng thà bà dương tà lăng côn kê tò dương tà đây tình tăng riêng ca miên tật ọ bằng phương cháy nó miên tìa mẹ ba tô mẹ ba không chùm nông cái đây nâng tò bà dương miên tạch mà chùm luôn nâng hai miên ca phàm tên tà ao nè ta mẹ chạp thằng mẹ chạp đây nâng gà mẹ ba tông nâng tớ dương nâng khóc tì ca chọc cua ta cạch ở ngờ và kho ngờ ấy nâng nhạc mục nhạc mọt ấy chẳng bàn chẳng nè o nông cho nên đọc bật ẩm phương khó ẩm phí xa lạc thô bò bật tê chết khám ái chẳng ơi nè nông trời nhà ta nâng cạch hai bà ta phu dùa nè bà nhà ta cạch nâng thiệt chẳng đọc bò bật tê để mò bà lòm nâng cạch bì xa mai đa ấm nâng hãy đò mà chạc côn cho mông côn ấy nè trọc bò kê nâng kì cạch cư ไอ้บางทีผมว่าผมเปิลไปการคลองมาตอนนั้นก็ผมว่าผมเปิลไปเยอะรูปเรียบเรียงเชิงยังมาผมว่าผมว่าหลายจะเกี่ยวทอท่าเอาเนี่ยตาบองบอกว่าอะไรกรมประกาศการไอ้คำเมียนก็เมียนตัดเมียนปองนอนปองเตียนี่เธอเกี่ยวกับตันตาไฟตาเลยหายชั่วนะก็หายชั่วก็ชั่วคอชั่วก็นั่งแบบชั่วนาหายเดี๋ยวบานมาจากโกนชมนี่หายมันเปล่ามาใครจะบังใครไอ้เจ๊อันนั้นชมหนังพื้นแต่ตามฉบับบางใบเอาแต่ตาหนังบานออกจัดจะมีโจรก่อรวมชั่วตั้งตาประจักษ์แต่ตาเขาจักโกงเกินต้องกรอมคอจอบหนังปองมอนหนังตื้อจอบหนังปองเตี๋ยตั้งมีภูมิเกหายวอมาไม่บานไอจักโกงเกินจังเนี่ยคลาตั้งที่ใบใบบุญตะบองหนังนันเงาก็อ่อนหนังเงาบาดจึงตะเปลือกหน้าเลยไอเราเรียกตาชั่วเกออบ่มันโปร่งเต้ปีดำเนี่ยตามาจากตรอกมาจากตังมาจากใบนั้นเดี๋ยวหายทำเมฆภูเมฆคมนั้นที่ยอดไปพังงานที่วัดเจ้าปีดำรัวตาบ่มจังเนี่ยตังมันโปร่งเต้ในกาดเขาเนี่ยจังเมียนในทางเนี่ยต้องอ้อนว่าเขาสลับพอปีจะน้อยนั่งเกินเนี่ยตากาดมากลายเป็นนั่งอับไอเต้ไอมวยเตี้ยเนี่ยแต่พอคือเจ้านั่งแต่ก็อะไรมกตานั่งตังอู้ก็แต่ชื่อไอลูกตาเนี่ยตาตังเอาบาลตาก็ตังกว่าที่อันนี้ลุยเกย์ให้ตังมาอวดอ้างนะอันเย็บเหลืออันจับปวงมวยเบิ้งก็จับตังนะจับปากกายจับกันเต้ต่อแต่เราม้วนเราตีนังเมาเงาเมียนเพลงเมียนพลอดคลางเต้เพื่อบานกูตะเล่านังหยอดหล่อพยายามนังตีนเนื้อบานโปร่งบาดจกนะอันนั้นกิจการก็จังไม่หนุ่มชมพลอดพลอดกาใต้กันชมบิ๊กเมย์เขาลักชมมาตุในเรียนไปไว้เนื่องจากว่าปลายปลายนั่งอยู่ท่ามีเนี่ยตาเขาบ้างสอบไงเนื่องจากตอนไงเป็นบ่าวใครมีนั่งกิจวิรูงลายรูงรอช่างแม่แม่ก็เกิดได้คางได้แข่งกับปลายด้วยไอ้ตอนเนี่ยนั่งจบเนี่ยนั่งชื่อการไอ้จังเตอร์หมอบอลเตอร์ไฮเกย์ก็โยมอนโตมากู้โยมอบเลยนั่นนั่งไอ้มอนนั่งไงมันไงออกไฟแหวกลาป้ายกระนาบายใจสีไอ้ชมเลยคุยการทั้งสมาตงตอนเรียนตอนมาถึงครูนี่เป็นยังไงที่นักน้องจะมันไงต้องปลายใจเตรนังบาบันบาทอดจังวอบต้องเรียนนักแค่เรียนในใจเวจมูกเคลียร์ในตราเนี่ยได้อะไรกิจการต้องอ้อกเนี่ยนะสับปะเตื้อกลางกิจวัตรแค่สบายไอ้กลางไปที่บ้านเธอรอมใจกระทรวงอบรมเนี่ยรองไงเนี่ยทางจูนรอบนั้นก็เรียนบทปลายได้ที่ดาวมาบ้าไอ้ก็ตอนนอนเพียงบุญมอนนั่งเงาตอนนั้นตอนตายบองโคนาเป็นไงมวยลุยตรงกลางมอนในสภาบุญดอกบานเป็นใหญ่ทั้งเนี่ยตาใบเดียวมือเคยปุยยืนลุยจี้มาเตือนโนบานยืนใบเจียนไอ้ก็ได้ยินตะปัดมังจับปัวมองเขียวมังจับคลังยืนเกยเดียบเขียวมาประมาณออกเรียนกูจับได้ต่อ
ลูกตาวอดปลายตายนั่งเธอปิธีบูงสวงเมียนเงามอนเงาตีควายใจนาโฮหายเมียนเลงเพลงเลยไอ้บานเชียตนะมาจังมันยังนั่งเชื่อเนี่ยตานะมาต่อตอกไงนั่งแต่ต่อไล่นะยังเมียนเรียบจำอาหารเรียบจำโฮจุดในตายเปลี่ยนเนี่ยตาบอกมาเนี่ยคือมันได้ทานไปบอกโอ้บ่าสมออกก้นบ่าเลยไงนั่งชมจังเลือกเยอะเรื่องรายมาจำนวนเตี้ยโดยจิตตอกไงชมบางเคยมายื่นมาชูประบาดกายบังหายนั่งฟังลูกอดกอประบาดกายบังเตลูกชายแตงกีปลาตะกออ้อทาจีเตจีไอจังไอกรุกลายจังช่องไงนี้ยังก็ต้มนอมเยอะเปียบาลัยเปียทากายบังนั่งมาเยอะมาบ่อไทรเอาบองโอนมาบานควาแกรมหักสัตตีมุ้ยบอกมาแต่บานลางกรองเรียนในประกายบรัยบาติกรองประกายบรัยนั่งตรอนจิตประสบับมังการกรุบโบเชียเชียประตอประตอตะบกเตี้ยกาปะกาวนิกรมโนโปรสัตบานนอมนิละโวโปรสัตแปลงตามรอยนั่งเธอตำนาปีบาปนุ่มมาดอประกายบรัยนั่งกระองกับบานเรียบจอมพิธีมังกรกาควายจะดอประลินนิละโวโปรสัตอย่างตามรอยนู่อ่อนเบียนประสาไม่ดำใบถึงตาตูโบกมายืนล่างชมทรงจมเรียธาบรอถึงลายได้เมาปีกรุปตีตีตรบานโจรวงเลือกประหันฟ้าบรอถึงอ้อนู่โดยจมเรียนจันทรีภูมิเบียอันเบียเมียนกระโฮดอตีกอตีแข่งตรอมนู่แกหายมาเลซีตับไงนั่งแกหายทีมาจังเชิญเชียต่างอ้อนั่งเมียนเพียตาปลายปลายเคลียเรียนเจริญเป็นเชียตั้งติคองตั้งติมอมตั้งติไอ้ในเพียทางเลือภูมิเนาะกับบ้านเจ้าหัวเมาดำใบสะใบตั้งประกาศมีระบุโพลตั้งแต่ปรามรอยเพื่อเจียนหายไส้ในขนมนกเทียนรีบต่างไว้บอกเราวันนี้นั่งเติมเรียนปลายเชิงเรียนประตามสับมวยมกเนาะดำใบโจ้ใส่ตั้งตอนตายกินตอนเอาไอ้เทพาบอมเลือกประคางแฝงนั่งรู้เจอสีโปรประกวนเลี้ยงแม่มาเนี่ยเอาไอ้น้องแม่มาเนี่ยนั่งดีท่าเลี้ยงประคางแฝงมุ้ยตอนแตงเย็นตีประบาดกายตายโน่ประอังลูกมันแบงโจ้ชั่วโมงเลือกประคางแฝงบอกประกาวนี่สมโนตีเย็นตีสบายจะบอกประเต็มดีนั่งประบาดเกี่ยวพวกประบอกประอังนั่งกล่าวตีประบาดกายตายนั่งอ่ะประอังลูกกาดมาหลงวงคล้ายจังมาชมจังแปรเปลี่ยนกายตายนั่งเอาบองโพนสับกายกายนั่งเทียตาบลายมาปลายพาเทียบรอดเตี้ยนเขียนเนี่ยนักนอมเทียสมัยบ่าบ่ยืนเย่เธออาคาเทียประสิจิตียึดกับถาบ้านเปลี่ยนกายกายนั่งกรอยมาเทียเทียตาบลายกายนั่งคือหาถาดองกายทำไมให้ยืนแปรเปลี่ยนดองกายนั่งโตมาเปลี่ยนมาบอกน้องสมัยกล่าวกล่าวหายดองไข่จังกายกายนั่งแปรพาเชียเนี่ยดักนอมเชียเนี่ยเมียนตรอบเมียนสมบัติปันไตบากายบังนั่งดักบังในทางลบกายนั่งบังเนี่ยบองพระองค์ประยุลเปลี่ยนบังนั่งแปรพาหลงง่วงกรอหลงแปรเปลี่ยนแสนดีนู้บังบังนั่งบ่ยืนฟักไงยิงยอเปียบังนั่งมาปลาทากำนั่งเมียนในทำมันอื่นนั่งกรอรอตาบักทอเอาไว้มาเพื่อบอมนั่งเมียจังสบายจะบอมดีนั่งอ่ะแต่เมียนโกนชัวประบาดกายบังนั่งบ่อองลูกบานเธอฟางทอมมุยหายเลือกโกนโปรเมียนแต่มุยเด้บ่อนั่งเมียนโกนถึงอ้อมบอมเนี่ยก็แต่ใส่ตุ่มบุญเนี่ยหายโกนโปรเมียนแต่มุยนี่กาบช่องเธอสายเชียร์เธอเต็มดีอ่ะกีบานปราบช่องจังมันดังนั่งดาฟัวคังนั่งเป็นคนเดียวในตีนุกเข้มจังดังนะตัวหายไอ้บานเกียรติประกาศบานนั่งมันได้คือเงียบเสียเท้ารูปจำลาระบอประอองนั่งปราบอ้อเงียบแต่กรอใบเต้นในกลายหน้าโดยกลายหน้าบาดอกช่อมตะบานดีไปบานช่อมตังท่าบานบานนั่งปลายท่าหลงง่วงไอ้ทำไมยืนก็มาชมูไอ้ประอองนั่งจังได้แต่บานกายบานนั่งยืนหายหลงง่วงรีดเมียนในดาสบายนั่งอดเมียนข่าวเสียได้มาปีประเทศดีมาเนาะมาเอานั่งเมียนสมปือเมียนไอ้โดยปรางคาเอ้บองโอนต่อเรื่องเบาปากมายืงง่ายแต่บาดกายบางมาเมียนสมปือเมียนกองตัวไปหายนามเป็นสมบัติเมียนประทายเจฮองเจฮาวจับมาไปเมียนเด้แต่บาดกายบางนั่งเมาคลั่ง
ฟังที่เทิงปีใดดอกนั้นสมัยบอลดีทั้งแต่ตาต่อใบตาสมบัติอาเกิดเอาตื้อเอาอีกตื้อเอาแฉเอาเอกน้องสมบัตินั้นตีตาบากายบายน้องปัดปูเต้นรู้การมาที่เขาสมัยไม่ก้มโปรแจคอแจเพื่อใจกายใบหายใจชีนังรีบร้านฟังฟังไปกับบอลเต่าเมาบอลได้ตัวแทนเมาในสมัยนั้นที่หายช่วยมาก้าบอลโอนเบียนตะกูลกลุ่มแดงขมาเตียไตตะกาลังในจุยมาการนั่งเจ็บคอแตงในเยียมซีการได้ระบบประบาดกายสายนั่งคลองตามจุยมาการนั่งโจมาระโหดอกกายบุรีนั่งเอลมาดอกประกายบุรีนั่งเติมเบียนตัวมุ้ยกับหายตัวนายน้องตัวนายนั่งง่ายได้เจียกลายกระองใบทางดอกมาตื้นนั่งตัวนายนั่งก็ไปอยากฟังนั่งเติมฟองลือโตเกลียนเกลียนเกลียนคลอดเกลียนนั่งเกลียนหายเกลียนเตรียมเต้ติดโบราณน้องเกลียนหายเกลียนปนเปี๊ยบจังเปี๊ยบปนเปี๊ยบนั่งเทียซาปลายแตรมาทำไม่เชื่อมนั่งยีต่อเปี๊ยบนั่งเตะเก้าอย่าไล่ยีนยีติดฟองอ่ะตามจอกจอกครุบบ่าไปบ่ากายบานนั่งเคลียนคลางนะโอ้ยก็ครบครวนรวมในขนมฟางนั่นมันเปล่ามุ่งจัดสมองนั่งซ้ำเต้เคลียนเป๊กอื้อลีโตเพลงไงก็รวดมาตามสมเลงเพลงยังเตยกับบานคืนเกลียดปลายเชื่อตามสมมุ่ยบกเมียนลำบดเมียนเจดบาเมียนดงเมียนขนาวเมียนหลักเมียนไอสบายสบยางนั่งจะทาปูเปี้ยลำไม้ควายจะโดนตาไม่จ้าตึงไม่จ้าใบนั่งลำไม้ยืนพิธีเลือกประคันบาบองเลือกประคันประเมียนประกาวมีกุมโนโกดิสารุ้ยนั่งเรียกตาไอ้บารอนู้สมุทรประกาวมีกุมโนโกดิสารนั่งลำไม้เพื่อจิตประมาทขัดไม้ตรวจมาจานนั่งมีระบุโกดิสารแปลงตามรอยนั่งมีประกาวไม่อหายตาโกนตาจะมีวงตะโกขมาให้ตอนตายมันมีสายปลอนั่งดักนอนปฏิจิตการนอกประบาดกายบายนึงกับแฟนแต่ทำไมกลุ่มเนี่ยตาหนังอ่ะเท้าลูกตามาจากตั้งมาจากใบย่อยช่องเคลียร์นะไอช่องออกบายจะหายจับหนึ่งดำยี่ประมาณไงยายเต้สมหูไปนะลูกตาเขาประกาศกันกับบานยอดบานยอดตื้อกับไปนินดีนั่งเกินเบียนเคืองแท้เกี่ยวหูแต่งใบที่บอกอ้นยังประบาดกายบายนึงก็จะบานยอดนมเตรียมนมไอนมโกนมบอดนมไอได้เกลียดจำดั่งนั่งจานนั่งยอมเอาหยอดโจบวชกอดหลับหลับตื่นสตรีขมายตันอ้อนั่งก่อรั้วจันอ้ออย่างเงี้ยดอยตาไอ้ดอยตาคืนกระอบใบนั่งคลำอ้อยบาร์แต่นี่ชมต้มสไลต์ตอนนี้มันเป็นยี่ปีปรางใช่นั่งเวียนดังเมาไปหน้าค่ะประบาดกายบานนั่งเบียนกองตัวไปหน้าเมาฟื้นเกรียมมาผมเรียนขมายสตรีขมายเอาเกลียดเปียผมเรียนเปียไอ้วิจิตรข้อจังใจการให้กายบานกายบานเยอะดังรับปีนั่งเปรย์ทางละม่วงเรียเจ๋กายบานนั่งฟองลูกอ่อนเมียนข้าวเกลียดหน้าจังมันเมาผมเรียนเกลียดเกลียดสบู่กาบครูนายเมียนข้าวเกลียดเมาตะกรอบไปบานไอ้ยืดเยียจำผมเอาเย่ไปกับลูกทางตราบิมยวลจังยังตกเลือกเยอะใครนะเปรียดจมเรียดจูนแต่ก็บองโอนขมายตูจังปฏิเนี่ยแคลงน้องอู้แต่ครูนี่คือเนี่ยตายก่อนตายออกกรอบบาดกายฟังดาวนี่ยีปลาปรังบอกเต้นังทายุ่มเรียยุ่มมาแล้วนะเนาะยืมเงินจังทีจังเงียนทายสู้เต้ก่อนตายการนายจื้อปรังแคลงเต้นี่วิโจกน้องทายจื้อตุกตะเลือดมีสีมุ้ยนะดันแบนจีระบอกขมายเนาะนั่งจะหายสู้ตายเนาะตัวหนึ่งมีสีเนาะนะย่ออายจะทาแปลงนั่งมาเพื่อจีทาเพื่อจีทมเพื่อจีตรึไอ้มาคาเกไอ้เนี่ยแบบว่าตายมาบอชีตจูงนั่งตาจีเกชูดอันนั้นหายกันหายจนเลือดตุบเลือดมีกีนามุยนั่งเนี่ยใบเหมือนปลอมเลียนจะมาแรกลุนจะขมายใครใบจะจีไอ้ตาแปลงอันนั้นหายกันหายชูดเกี่ยตาขมายลูกเกี่ยหายชูดนั่งจนเลือดชูดเชื่อแปลงเลียนไอ้ตาขมายอ้อไปต่อสตาต่อปลายนอนเพียหายต่อความกระไปชูดต่อความนั่งทากลุนกินหยักใจบอกกี่หายมันยี่กี่หายมันแอนมันดับแอนจันยิ่งมาไกลต้นวิ่งใจไอ้จังมันชมจังหลุมลับประบาดใจบังประอองลุกแพร่อดมีนสมบีบมเปะเตะกรุบตีไล่อะไรใครซีมเรียบยืนกี่บานคืนแมนมาไล่เจ๊เกลือนะอ๋อดูเชียร์ไล่ปีทีเลือกแกร่งส
lại vì thi lực ra khăn nó kìa đạp ra ba cái bánh nơi chẳng bao hai bạc câu nó bọc ra ong buôn mẹ sao ta xây xây nó nơi mông chai đừng buôn tam tư thằng cao mùi thằng bô mùi chương mùi thằng lệch mùi ná bà hay mình ta hai thằng ba cái bánh như đi xoay là buôn rìa chế bà kê thằng bà dùng bao bà dùng rìa hay khăn ông bà bò ra xa khmai đó mình bà bà chua khmai đi bà dùng rìa dùng bao nó chìa ná ព្រះយមរាជយមបាលហ្នឹងបងប្អូនហ្នឹងគេហៅស្បែកខាមរស់អាណាដែលគេឆ្លាក់ទុករូបបូជាមនុស្សខ្មែរយើងឮសូរថាស្បែកយមរាជយមបាលហ្នឹងរស់បាក់សោមព្រោះខ្លាចក្រៃលោឆ្លាតទៅស្បែកយមរាជយមបាលយកទៅឋានរស់មានមកចង់ទៅរស់ទេមិនខ្ញុំទូបងប្អូនអត់មានអ្នកណាចង់ទៅរស់ទេណាបងខ្លាចនៅរស់ហ្នឹងខ្លាំងណាស់ហើយបាច់ទៅគេរូបយមរាជយមបាលតាមឯកសារប្រាងឈូតនោះ บ่าวิชูดจังไงก็รูปสบายยมรีโยมบาลมันแม่นเนี่ยลิโซได้ยมรีโยมบาลรู้ตังวินตอนเนาะฝ่ายหน้าหรือว่าก็มาชมชอบตามรู้ไอ้อ่ะคลั่งคือข้อมาดันโตปีกันเนาะคลั่งไปนั่งโจรู้เอาใจไอ้ปัญญาในบอลเนี่ยถ้าอ่องเอาช่วยชมพองก็มาชมคลั่งไปชอบตามรู้ไอ้จะบ่ฝ่ายแทนรู้ไม่ก็ยกเปรียญยมรีโยมบาลแล้วมากรูปโบจี นะอันนี้ให้บางเที่ยวมันยิ่งท้าเชี่ยเรื่องจำไรมันก็เปรียญยมบาลังตีมันก็ยมรีจังเตะอ่างคาคลุนนั่งเชี่ยสากปลาจ่าต่อตาไล่ต่อโบราณขมายจังไรเลือดอ่างเปรียญยมรีจงบาลังเชี่ยสากเอสากคามารู้ไอ้น้องเมียนแต่คามารู้เต้กิจรบบักคามกระดาวเมียนมากิจรบเต้กิจจับสากกอดห้องกิจสากเต้สากกอดห้า อะไรหายขมายมาตามบัวรามจะได้ตามภูตามตรอกได้บอสนาวเลอเมื่อตามมีปีนาพร้อมรูปยมเรียนอยู่ภูบ่าวโดยโดยปรางมาเฟรดเมียนเต้บอมโอนเกี่ยวกับรูปเปรอะบ้าดึกชมบานยมเรียนจังเปรอะขมายชาวนาเกี่ยวกับรูปเปรอะเวงตัวเชื่อเปรอะเกี่ยวกับตัวบานกาตัวแทนตัวแทนในปีนี้เนาะบ่ต้องมาตอกไอ้เนาะให้ไปเชื่อยมมาบ้าละไหมกลับไปเจาะแทนรู้ตั้ง มาให้ยืนประตอประเทศยืนปีประบาดใจบ้านยังจะยุ่งมาเรียนเจริญจอบอ่ะป้าประบาดใจบ้านยังลูกต่อไปพระองค์ลูกบ้านเอาพลายชื่อพลายนึงตื้อก็อาจเมียนกำลังหาอัตมุจจตันเน่ดาวตื้อคืนประคันเรียนนี่พระองค์ลูกก็เลือกเราเบื่อเล่งมันตั้งทำประคันนั่งเรียนไอ้ทำไมเจ้าประคันนั่งเรียนเรียนเซลล์เงี้ยนะบองปอมประคันนั่งจะมาตะโกนใจบิดเซลล์มาให้เรียนคลื่นหอกตื้อรอบโยชอาเชสตัวจักรวาลไม่ทุกแผ่นใบหนึ่งบานไอ้ประคันนั่งยิ่งเยอะมาวินาชมดังตามประปาชมเต้ชม
ไอ้จังไตก็พระก็เลิกระวุ่นเลิกคายก็เงาคลองจับไอ้จังนั่งระบอกไอ้เก้ยัยปีตะเนียงทับใบเนาะแดงดอกปีรูปได้เชียร์มนตรีในน้องเกียงไฮอันตรายใจผมก็รูปได้เชียร์เนี่ยกาปีน้องกับการกดฟูโจมาทำไมปองกุมตังกุมตังยูเฟ่ด่าเจ้าวุ้นด่าเจ้าวุ้นไงปองต่อยนะอะไรปองตะมุดจับสมบัติเต้ตะลายยัยจึงเต้ตัวบาดใจบังลูกสาวปานที่ลูกจะตะกูข้าดองัวขบาตัวใส่ๆนั่งก็จับไก่แข่งมาเนี่ยนั่งตีงเมาหายก็จะเอาตัวสมบหายก็เอาตอนรวบตัวสบายกายบางยังยัวใส่ใส่แต่พอสตรีจังอ้อนงหายก็รวบสบายตัวสมบแต่ใบตัวบุญจับตัวสมบนั่งเชิดริ้งนะบองโอนนี่ยืนตั้งมาใครตะกายใครตะปุ่งจางใครตรีเวรไฟเรียนช้ำเชื่อท่าตูแดงประเทศในมีนใจเรื่องนั่งก็สับไงนั่งระบาดกายบานยังรวดละโหเตอสมบเจตริงเตอริงเตอริงเตอกายบานเจตตะใดแม่ดอกับไงนี่ดอกชูมาการนั่งเตอไอ้ช่างบานยืมยี่อมปีอมแม่บนระบาดระบาดกายบานยังเคลื่อนท่าก็อดอับเมียนสายสีอดเมียนต่ออับเมียนดีกีไอในน้องคิวแม่ตอนแต่ดอกชากาโฮพลายชื่อบ่อแม่ตามาจากตะใดตะกิบานแฟนเตรนั่งอะพระตาเนตานังจุยพระองค์เอาใจมหาตรัสนังลาให้กับบานตึงรีจัดใดนังเอาข้อปีสมบัติการเอาแมนตึงรีจัดใดดังยวนดังเทียมดังเลียวดังภูมีดังไอจำได้คือตึงรีนังดาวตาแต่สมบัติในกอดจงเป็นจัดใดขมาเย็นรีสูดออกไปลูกหอดสังเปย์จะเสียตนเตียแปรโซยารุดเนื้อแต่มันดาวสมบัติสมบัตินังชายมาแล้ว
ដល់រត់បោះត្រឡប់មកវិញហើយបានមកមួយទឹកនឹងសូរិយខាន់នេះមានគេឆ្លាក់ទុកនៅក្នុងប្រសាទប្រចាំតថ្ងៃសូរិយខាន់នឹងមានន័យជាស្រះទឹកដែលគេរៀបចំទទួលបរោះណាដែលលើប្រកាន់រីករួយនឹងឲ្យចុះទៅក្នុងស្រះសូរិយខាន់នឹងដើម្បីលៀនជំរះនៅភាពស្អុយភាពលមួអីទាំងឡាយដែលមានកន្លងមកជាបរោះនោះបាទយើងហៅថាបាបកម្មទាំងឡាយដែលបរោះទាំងឡាយបានធ្វើនោះគេលៀងនៅក្នុងស្រះហ្នឹងហើយបានមកកាន់ប្រខាំងហ្នឹងបង្ហាញស្ត្រីដែលជាម្ចាស់ប្រខាំងហ្នឹងតែឥឡូវនេះប្រខាំងរបស់ពលាងហ្នឹងទូប្រាបង្គំនឹងលើករួចហើយអញ្ចឹងពលាងហ្នឹងគឺខ្ញុំទូប្រាបង្គំហ្នឹងអាចស្បីតម្ដឹងសូមធ្វើជាព្រះមហាសីឬក៏ជារាជាហ្នឹងបានហើយអញ្ចឹងបានស្ត្រីហ្នឹងក៏គេដាក់ដៃបាត់បៃបរោះនឹងចុះទៅក្នុងស្រះព្រះពលាជ័យនឹងទៅប៉ុន្តែព្រះបាទកៅបាញ់នឹងព្រះអង្គលោកជាស្ដេចដំបងរាជលោកមិនដឹងប្រពៃនេះទំនៀមទម្លាប់របស់ខ្មែរយ៉ាងណាយ៉ាងណាទេព្រះពលាជ័យនឹងទៅហើយនឹងនិយាយពីខ្លាំងស្អុយខ្លាំងពេកឈូកហើយនឹងប្រឡប់នឹងស្អុយខ្លាំងណាស់អូស្អុយណាបងឈូកអើយតែបងឈូកនឹងទួមកប្រឡប់វិញណាអូស្អុយណាបងប្រឡប់ខ្ញុំទ្រាំលែងបានហើយតោះយើងងំគ្នានេះបន្តឲ្យទៅក៏រីក្ហមពេញទឹកទៅពេលនឹងហើយបានបកោលាគុមនោពោរស័ក្តិនឹងទទួលស្គាល់ព្រះបាទកាយបាញ់នឹងថាជាព្រះស្វាមីរបស់ព្រះអង្គនៅគ្រានោះទៅនិយាយពីព្រះកៅសបៈដែលជាគ្រូរបស់បកោលាគុមនោពោរស័ក្តិនឹងឃើញអញ្ចឹងគិតក្នុងចិត្តថាអោអាអញកថាគួតគួរតែជួយស្ដេចអង្គនឹងហើយមិនបានបើស្ដេចអង្គនឹងហើយមិនចេះអីសោះហើយមកធ្វើស្ដេចខ្មែរធ្វើមរិតាទៅពេលនឹងហើយបាទព្រះបាទព្រះកៅសបៈជាព្រះពុទ្ធអង្គទី2នៃពុទ្ធសាសនានោះបានក្បួយសក់ក្បាលព្រះបាទកៅបាញ់នឹងហោះជ្រែកអាកាសយកទៅរៀនសូត្របាត់ទៅខ្ញុំនៅចាំប្របីនីនោះលោកតាបាននិយាយប្រាប់ខ្ញុំហោហែនិយាយអំពីខ្មែរយើងក៏បានធ្វើប្រាសាទមួយឈ្មោះហៅបាបាទីបាបាទីនឹងប្រហែលសប្តាហ៍នេះយើងហៅទុនលេបាទីបកកាងប្រាសាទបាបាទីនឹងមានន័យថាឲ្យពលាននឹងមិនប្រកទៅណាពលានហើយគួងព្រះកំសែងមួយអង្គឯងហ្នឹងដល់ចឹងទៅខ្មែរយើងក៏កាងប្រាសាទហ្នឹងប្រាសាទហ្នឹងដបងខ្ញុំនៅនឹងទៅសិក្សាកាយជ្រាវគឺគេធ្វើអំពីថ្មដុតតូចទេមិនធំប្រមាណទេព្រោះមានសិលាចារឹកនៅក្នុងហ្នឹងបានចំណាយទៅឃើញថ្មដុតដីហ្នឹងយកទៅដុតអាចមានធ្វើផាជាមាត្រអីប៉ុណ្ណឹងទេក៏បានទៅជាប្រកាសឲ្យពលាងគួងនៅព្រះកសែងហ្នឹងទៅគួងព្រះកសែងហ្នឹង3ខែអញ្ចឹងហើយបានយើងនិយាយអំពី8នេះចូលម្លប់ហ្នឹងក៏មាន3ខែអញ្ចឹងទៅតមកពីមុនហ្នឹងគេចូលមួយឆ្នាំទួលមួយឆ្នាំតែក្រោយមកទៅគេចូលត្រឹម3ខែដោយសារតែយកតាមប្របីនេះបកោនេះគុំមនុស្សពលសាស្ត្រព្រះអង្គលោកបានចូលប្រលុកនឹងក៏ព្រះកំសែងថាព្រះស្វាមីនឹងរកតម្រង់ឃើញបាទកាលនោះបើតាមខ្ញុំដឹងបកោនេះគុំមនុស្សពលសាស្ត្រនឹងមានព្រះជន1000ព្រះសាហើយប៉ុន្តែបងប្អូនដឹងទេនេះមនុស្សមិនមែនដូចមនុស្សយើងសពថ្ងៃអាយុបានត្រឹមតែ100នឹងស្លាប់ឬក៏80អីនឹងស្លាប់ទេនេះមនុស្សហ្នឹងមិនមែនមនុស្សយើងសពថ្ងៃទេមានអាយុវែងវែងណាសពថ្ងៃតកូននេះមនុស្សហ្នឹងគេនៅសេសសល់ក្នុងបាតក្នុងលេនេះណោបាទមានខ្លះអាយុ3000ឆ្នាំ4000ឆ្នាំនៅក្នុងបាតក្នុងលេហ្នឹងនៅថែរកាជីវិតរស់នៅជានេះមនុស្សហ្នឹងបាទអញ្ចឹងយើងឃើញថាប្របីនេះព្រះបាទកៅដាញ់ហ្នឹងបងប្អូនសូមជម្រាបម្ដងទៀតអំពីពេលដែលព្រះអង្គបានចេះរៀនសូត្រអក្សរខ្មែរហើយបាលីខ្មែរនឹងពីព្រះបាទព្រះកៅសបៈនឹងចំនួន3ខែហើយបានវល់ត្រឡប់មករៀនសង្គលការមករៀនអភិបាលជាមួយបកោនីគុមនោពោរស័កនឹងជាព្រះរបស់ខ្មែរនឹងបាទអញ្ចឹងមកខ្ញុំយល់ថាអោព្រះអង្គឲ្យខ្មែរយើងណាព្រះខ្មែរយើងព្រះអង្គអបកាំងអំពីពាក្យថាមង្គលការឬរួមសង្វាសដើម្បីមានកូនមានចៅអត់ទេព្រះអង្គលោកបានសម្ដែងនៅក្នុងធម្មបទនៃសង្ខារធម៌នោះឲ្យខ្មែរគ្រប់រូបដែលបានកើតមកជាកូនខ្មែរនឹងត្រូវប្រកាន់កុសលធម៌នឹងជាចម្បងបាទឲ្យតែអ្នកណានឹងធ្វើល្អរៀនសូត្រធម៌អារបស់បកោនេះគុំនោពោលស័ក្តិនឹងគឺថាត្រឹមត្រូវហើយហើយយើងអាចមានប្តីប្រពន្ធ
บารูมรูในครองครองครูตาเนียตะกาแดงเปิลสมานังบานดูจิมนุสามันจังตอนใต้กรอนยืนจังก็ต่อทัวจังมันติดาขยำในจำแข็งบองโอนจักจักแต่ก่อนในตามเปรย์ยังก่อนยีปราพยำทาศาสนาประกาศในกลุ่มโนปูดสัตว์นั่งนะใจละอ่อนนะศาสนานั่งไปบุปผลมันใจชูขณีเอาไอ้มันเมียนแต่จากโกนกับมงโกนไอ้เกเตอเมียนเตปูศาสนานั่งเกี่ยวกับสตรีจิตชมเกี่ยวกับสตรีจิตแปลงจังโกนนั่งในกับมงโกนมีจารายนั่งอัปเมียนนาเห็นการเห็นปากเต้มาต่อตะเมียนนั่งพร้อมเยาแปลงความไม่กิจโจตสตรีจันดังเรียนการนั่งนั่งบานไปจิตใดดอกบัวบกุลนามุยหายยืนก็เมียนเบียดเบียนบานเต้บาปรนตามมาจากตั้งมาจากใบย่อยนั่งมีบาหนังมีบาถมกัดนะตีตามกาณายืนตีโลปปวนเกินจังมีบากัดงอกนะบรอดนั่งอรูติจังเพียงทาศาสนาปีโบราณนั่งจุยอ้อยแควนั่งเมียนอำเภอลอเมียนก็จะรับเตียงตรังอับเมียนนาลมลมนาเปคือยืนรูนเอิกมาเพียกเมียจังให้บานยืนตักนองปชีชีดแควนั่งคลายเตยเชียประเตจักรปอดหายจุยรบกรองโลกในท้องสมัยนู้นเมียนมารอยมาไพ่มวยประเทศบาไปเขียนเมียนฉลาดตกในเนเธอร์อันตะปอดอะไรตอบไงฝรั่งดัชมูเอาอังเกอร์วอร์บัตรประจำวันสตาร์ทสุขมายปอจิติมิตรัยลูกเนี่ยเติบแต่บานตามนานสตาร์ทในเนตีสไวยโยปีพิซาเบลขมายจุ่มวิ่งตะนังประวัติคลักละในอารยธรรมขมายบัตรเคยทำอดอลตีบรรจบหายเขียนบัตรก็ส้มทลายมโนกุลตะดอลประจำวันบานตามดานสตาร์ทแตงปีได้ประโคนอดอลตีจังบรรจบนี่หายก็ส้มทลายมโนกุลตะดอลเวียขมันบ่อยยืดคือลูกใจแข็งบัตรส้มอกุลส้มจุ่มเรียบเรียบอ่ะI'm sorry.
កអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជាមីមីនិងសហការីនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ។